와. 안녕하세요, 리브천사 프라입니다. 오늘은 60개 치킨에 호랑이 치킨을 시켜봤어요. 가격은 18,900원이고요 일단 한번 먹어볼게요. 음료수부터 한 잔 먹고 먹을게요. 다리다리. 이거는 감자예요. 단짠이 엄청 잘 맞춰져 있어요. 양념이 묻어 있어서 그런지 바삭하진 않아요. 마요네즈 소스 한번 먹어볼게요. 이렇게. 마요네즈는 그냥 마요네즈예요. 자, 이렇게 먹어봤는데요. 호랑이 치킨 18,900원. 요즘에 60개 치킨이 핫하잖아요. 달고 짭짤하고 고소하고 매운맛이 딱 다 들어가 있어요. 더 이상 말할 게 없어. 대신에 양념을 묻히다 보니까 바삭한 식감은 없어요. 그것 빼고는 완벽합니다. 오늘도 맛있게 잘 먹었습니다. 다음에는 조금 더 좋은 음식으로 찾아오겠습니다. 그럼 바이바이.